Hello everyone, welcome to our channel SNC Moms Talks. Today చాలా రోజుల తర్వాత వీడియో చేస్తున్నామండి. అది జస్ట్ ఒక సింపుల్ వ్లాగ్ అనుకోండి. మా కజిన్స్, మా ఫ్యామిలీ అంతా మా తోటకు వచ్చామన్నమాట. చాలా రోజులైంది. ఈ స్ట్రెస్ఫుల్ లైఫ్లో ఒక చిన్న ఎంజాయ్మెంట్ అంటే అలా చేసి ఇప్పుడు మనం వ్లాగ్ ఈరోజు ఫుల్ వ్లాగ్సే అండి. మనం ఏమేం చూద్దామంటే మా తోట, మేము ఎలా వంట చేసుకొని ఇక్కడ తిని ఎలా ఎంజాయ్ చేస్తాము అనే వ్లాగ్స్ అన్నీ ఇప్పుడు ఏం చేస్తామంటే మీతో స్మాల్ వ్లాగ్, నాట్ బిగ్ వ్లాగ్. తోట, మళ్ళీ మేము ఎలా ఉన్నాము, మా కజిన్స్ అందరితో కలిసి మేము ఎలా ఎంజాయ్ చేస్తున్నాము అట్లా అని చెప్పేది మాత్రం మీతో షేర్ చేసుకుంటాను. ఓకే, అక్కడక్కడ కొన్ని బిట్స్ తీసానండి, అవే యాడ్ చేస్తాను. అదే ఒక వ్లాగ్ లాగా అయిపోతుంది. ఓకే ఓకే, సీ యూ. హాయ్ అండి, మా తోటలో ఏమేమి ఉన్నాయనేది మీకు చూపిస్తాను. చూడండి, ఇదంతా రోజ్ గార్డెన్ అనమాట, బటన్ రోజ్ గార్డెన్. మళ్ళీ కొబ్బరి చెట్లు, మామిడి చెట్లు, బటర్ ఫ్రూట్స్ మీకు తెలుసు అనుకుంటా. బటర్ ఫ్రూట్స్, అవకాడో, ఆ ప్లాంట్స్, మళ్ళీ బనానా ట్రీస్, మళ్ళీ కోల్డ్ ఫామ్ మీకు తెలుసు కదా, కోలీ ఫామ్ అని చెప్తాము. ఆ ఫామ్స్ అవన్నీ ఉన్నాయన్నమాట. అవన్నీ మీకు చూపిస్తాను పోను ఏది ఎక్కడుంది అని చెప్పేసి. చూడండి, ఇది బటన్ రోజ్ చెట్టు మీకు తెలుసు అనుకుంటాను. యాక్చువల్గా పెద్ద రోజ్ అంటే ఎలా వస్తుందంటే దాన్ని స్టెమ్ రోజ్ అని చెప్తారు. ఆ రోజ్ వేరు. ఆ రోజ్ యాక్చువల్గా మనం స్టెమ్తో పాటు కట్ చేస్తాం అనమాట. చూడండి, ఇది బటన్ రోజ్ అనమాట. బటన్ రోజ్ చెట్టులు ఇలా ఉంటాయి అనమాట. అవి చిన్నగా, బటన్ రోజ్ అంటే చాలా చిన్నగా ఉంటాయి. అవి మనం చేత్తోనే ఇలా తుంచుకొనేయచ్చు అనమాట. అదే స్టెమ్ రోజ్ అంటే స్టెమ్తో పాటు కట్ చేసి అది ఎక్స్పోర్ట్ చేస్తారు. ఇది నార్మల్గా లోకల్ యూస్కి వాడదాం అనమాట. మళ్ళీ ఇంకా కొబ్బరి చెట్లు అంటే నార్మల్గా కొబ్బరి చెట్లు మేము కొబ్బరి బొండాలకి ఇచ్చేస్తామన్నమాట. అది చాలా మెచ్యూర్ అయ్యేదాకా మేము ఉంచుకోము. అట్లే కొబ్బరి బొండాలకి మేము సేల్ చేసేస్తాం అన్నమాట, 1 ఇయర్కి ఇంత అనేలాగా. అది కొబ్బరి తోట. మ్యాక్సిమం మాకు ఏదైనా కావాలి కొబ్బరి బొండాలు అనుకున్నాడు మేము తీసుకుంటాం. మాకని సపరేట్గా కొన్ని చెట్లు పెట్టుకుంటాము. మళ్ళీ ఇంకా బటర్ ఫ్రూట్, అవకాడో అదంతా వెళ్ళేటప్పుడు అక్కడ మీకు చూపిస్తాను ఏమేమి ఉన్నాయని. మళ్ళీ డ్రమ్ స్టిక్స్, మునగాకు అని చెప్తాం కదా, మునగాకు, మునక్కాయలు, పపాయ, అలాంటి ప్లాంట్స్ అంతా ఎక్కువ ఉన్నాయన్నమాట. అక్కడంతా చూసుకుంటాము. అవన్నీ చేసేసి మళ్ళీ మేము మాకు కావాల్సిందంతా మేమే తీసుకుంటాం అనమాట. అక్కడ చూడండి, అక్కడ మా అంకుల్ అక్కడ వెళ్ళేసి రోజ్కి మందు చల్లడానికి టైర్ తీసుకెళ్తున్నారు. అక్కడ వేసి ఇక్కడ రోజ్కి మనం పంట పెడితే దాన్ని ఎలా కేర్ చేసుకోవాలి అనేది మనమే చూసుకోవాలి. కాబట్టి అక్కడ మా అంకుల్ అంటే మా హస్బెండ్ వాళ్ళ చిన్నాయన అనమాట, మా చిన్నమావ గారు, అక్కడ వాళ్ళు మందు చల్లడానికి ఆ టైర్ తీసుకెళ్తున్నారు. కానీ అలాంటి టైర్లోనే మన రోజ్ ఫామ్కి అదంతా మందు చల్లుతామన్నమాట. ఓకే, స్టార్ట్. చూడండి, ఇది మందులు కలుపుకోవడానికి డ్రమ్ అన్నమాట. రైతులు ఎప్పుడైనా ఏం చేస్తారంటే మన తోట ఇంత ఉంది, ఇన్ని ఎకరాలు ఉంది అన్నప్పుడు అన్ని ఎకరాలకు తగ్గబడ ఒక డ్రమ్ ఫిక్స్ చేసుకుంటారనమాట. ఆ డ్రమ్లో ఫుల్ ఆఫ్ ఏమేమి ఫెర్టిలైజర్స్ ఉన్నాయో వాటిని బాగా మిక్స్ చేసుకొని, ఆ మిక్స్ చేసుకున్న తర్వాత ఇంత క్వాంటిటీ అని నార్మల్గా ఒక డ్రమ్ము లేకపోతే ఏదైనా ఒకటిలో ఉన్నాయి కదా, అలా తీసి భుజానికి తగిలించుకొని మందు చల్లుతారు. ఇంకొన్ని ఏమంటే ఎలక్ట్రిక్ మిషన్స్ లేకపోతే పెట్రోల్ మిషన్స్ ఉంటాయి, వాటితో కలిపి ఏం చేస్తారంటే ఇది ఒక ఫుట్బాల్ లాగా వస్తుంది, దాంట్లో లోపల పెట్టేసి మనం మందు చల్లడం స్టార్ట్ చేస్తారనమాట. క్వాంటిటీ ఇన్ని చెట్లకి, ఇంత ఎకరానికి ఇంత మందు, ఇంత ఫెర్టిలైజర్ అని చెప్పి దాంట్లో మిక్స్ చేసేసి ఉంటారు. మిక్స్ చేసేసి దాన్ని చల్లడం స్టార్ట్ చేస్తారనమాట. ఇది పర్టికులర్ టైంకి పర్టికులర్ ఆ మందు వచ్చి ఖాళీ అయిపోయి ఇన్ని లీటర్స్ అని ఖాళీ అయిపోయినప్పుడు అది స్టాప్ అయిపోతుంది అనమాట. ఆ మందు చల్లే డ్రమ్మే ఇది. చూడండి, ఇది వచ్చి బటర్ ఫ్రూట్ చెట్టు అనమాట. బటర్ ఫ్రూట్ ఈస్ నథింగ్ బట్ అవకాడో. ఇది చెట్టు అనమాట. దీంట్లో యాక్చువల్గా ఇది సీజన్ కాదు, దానివల్ల కాయలు ఏం లేదనమాట. ఒక దగ్గర ఉండొచ్చు మేబీ అన్సీజనల్గా ఉండే కొన్ని ఫ్రూట్స్ చూపిస్తాను. ఇది చూడండి, ఇదంతా కోకోనట్ ట్రీస్. కోకోనట్ ట్రీలోనే చూడండి గ్రీన్ కలర్ కోకోనట్ ఉంది, మళ్ళీ రెడ్ కలర్ కోకోనట్ ఉంది.
ఇవన్నీ ఉన్నాయి. చాలా బాగుంటుందండి. మనము ఈ స్ట్రెస్ఫుల్ బిజీ లైఫ్లో వీక్లీ వన్స్ అట్లా వచ్చి మనము ఈ గ్రీనరీ తోటలు అన్నీ చూస్తే ఫీలే వేరు, చాలా బాగుంటుంది. చూడండి, వీరిద్దరు నా కజిన్స్ అనమాట. అంటే మా ఆడపడుచున్నారు కదా, మా వదిన వాళ్ళ కూతుర్లు అనమాట. వీడియో చూస్తున్న ఒక అబ్బాయి ఉన్నాడు, వాడు మా కజిన్, అంటే మా ఆడబిడ్డ వాళ్ళ కొడుకు అనమాట. హీఈస్ పవన్ కుమార్, షీఈస్ అమృత, షీఈస్ దీపిక. She is HR in TVS. She is studying BCA in St. Joseph College. Actually, we are like a sisters. మేము ఎప్పుడు వాళ్ళ పిల్లలు వీళ్ళ పిల్లలని చూడము. వీఆర్ ఆల్వేస్ మింగల్ అండ్ వీఆర్ ఆల్వేస్ టుగెదర్ ఓన్లీ. ఎప్పుడు ఎక్కడొచ్చినా గుంపులుగా వెళ్ళిపోతాం అనమాట. అదే మాకు ఎంజాయ్మెంట్ అదే అనమాట. వేరే ఎక్కడ మూవీస్కి వెళ్ళినా, వేరే అవుటింగ్స్కి వెళ్ళినా, షాపింగ్కి వెళ్ళినా మాకు ఇలాంటి హ్యాపీనెస్ ఎప్పుడు రాదు. ఎప్పుడు మేము ఇలా ఉండి కమెంట్ చేసుకుని ఒక్కరిపైన ఒకరు సెటైర్లు వేసుకుని నవ్వుకునేదే మాకు పెద్ద విషయం. ఇంకా మిస్ అయిన వాళ్ళు ఉన్నారు, మా చిన్న ఆడపడుచు వాళ్ళ ఫ్యామిలీ, అంటే మా చిన్న వదిన వాళ్ళ కూతురు హాస్టల్లో ఉంది అనే దానివల్ల అక్కడ చూడ్డానికి వెళ్ళారనమాట ఈరోజు. Then one more vlog also is waiting, that is on 24th. I hope you will enjoy the video also. We all together going to Tirupati. మా కొడుక్కి గుండు గీయించాలన్నమాట. అప్పుడు గుండు గీయించడానికి తిరుపతికి వెళ్తామన్నమాట. అప్పుడు ఇంకా చాలా ఫన్ ఉంటుంది. అప్పుడు మీకు షేర్ చేస్తారనమాట ఆ వీడియోస్ అన్ని. చాలా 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 ఫన్ ఉంటుంది. మా ఫ్యామిలీ అంతా కలిసి వెళ్ళినప్పుడు మీకు చూపిస్తానండి ఆ వీడియో కూడా. మళ్ళీ ఇంకా కొన్ని చెట్లు అన్నీ చాలా ఉన్నాయన్నమాట. మా మామ, అంటే మా హస్బెండ్ వాళ్ళ నాన్న ఉన్నారు కదా, వాళ్ళు చాలా చాలా వెరైటీ ఆఫ్ చెట్లు అన్నీ పెట్టున్నారు. అవన్నీ మీకు చూపిస్తాను ఒక్కొక్కటిగా. ఇప్పుడు వచ్చి మనం నిమ్మ చెట్టు దగ్గరికి వెళ్తాం. నిమ్మ చెట్టు, చాలా చెట్లు ఉన్నాయి. ఏ చెట్ల పేరు చెప్పేది మీకు, ఉండే చెట్లన్నీ ఉన్నాయి. రండి చూపిస్తాను. ఇది వచ్చి నిమ్మ చెట్టు అనమాట. నిమ్మ చెట్టు ఇది కూడా బటర్ ఫ్రూట్ చెట్టు. ఈ బటర్ ఫ్రూట్ చెట్టులో కూడా ఇంకా కాయలు లేదు. మ్యాక్సిమం కాయలు ఏమైనా ఉంటే వాటిని మీకు చూపిస్తాను అనమాట. ఇవి చూడండి, ఇది నిమ్మ చెట్టు. ఇది నిమ్మ చెట్టు అనమాట. చాలా బాగుంటాయి. మ్యాక్సిమం మేము నిమ్మకాయలు ఎప్పుడు కొనము. ఉండేవని మా తోటలో ఉండేవే మేము తీసుకొని వాడుకుంటాము. చూడండి, ఒక నిమ్మపండు బాగా మాగి కింద రాలిపోయిందన్నమాట. అక్కడ బటర్ ఫ్రూట్స్ ఉంటే మీకు చూపిస్తాను రండి. మ్యాక్సిమం ఇక్కడ దిగి చూడండి, ఇక్కడ వెళ్ళామంటే మా కోడి ఫారమ్స్ అంతా ఇప్పుడు ఖాళీ ఉన్నాయి, అన్నీ ఖాళీ చేసాము ఇప్పుడు ప్రస్తుతానికి. చూడండి, ఇక్కడ ఈ 2 రూమ్స్ వాళ్ళకి కోల్డ్ ఫారంలో ఉండే వాళ్ళకి మేనేజర్ వాళ్ళకి రూమ్ లాగా ఇచ్చాము. ఇప్పుడు ఖాళీ ఉంది. వాళ్ళు వచ్చేస్తారు. వచ్చినప్పుడు మళ్ళీ మీకు కోల్డ్ ఫారం ఫుల్ఫిల్గా ఉండేటప్పుడు మీకు చూపిస్తాను మళ్ళీ అన్నీ. చూడండి, ఇదంతా ఒక మినీ తోట. అక్కడ మినీ తోట అన్నమాట. అన్ని వెరైటీ ఆఫ్ చెట్లు ఉంటాయి. నాకు కొన్ని చెట్ల పేరు కూడా తెలీదు, అన్ని చెట్లు ఉంటాయి. ఇక్కడ మళ్ళీ చూడండి, అక్కడ చెరుకు ఉంది. చెరుకు తెలుసు కదండి, ఇక్కడ షుగర్ క్యాన్ అండి. చెరుకు అదంతా చెరుకు అనమాట. చెరుకు అట్లనే ఉంటుంది, షుగర్ క్యాన్ అవన్నీ. మళ్ళీ ఇదంతా మామిడి చెట్లు. ఇక్కడ చూడండి, ఈ పపాయాలో అయితే మనం డైరెక్ట్గా అయితేనే చేతిలో తీసుకోవచ్చు అనమాట. పపాయాని కొంచెం ఇలా అందుకే చేతిలోనే తీసుకోవచ్చు అనమాట. ఇంకా ఇదంతా ఫుల్ మామిడి తోట. ఈ వెరైటీ ఆఫ్ మామిడికాయలు చూస్తాను. దీంట్లో చాలా డిఫరెంట్ వెరైటీస్ పెట్టారు మా మావయ్య గారు. ఇంకా మళ్ళీ ఇప్పుడు సీజన్ కాదు కదా, మే ఆర్ జూన్ అట్లా టైంలో, ఏప్రిల్ మే అలాంటి టైంలో మీకు ఎన్ని వెరైటీస్ మామిడికాయలు కావాలంటే అన్ని వెరైటీస్ మామిడికాయలు దీంట్లో చూపిస్తాను. డిఫరెంట్గా ఉంటాయి, వెరీ టేస్టీగా ఉంటాయి అన్నమాట. పండ్లు, రసాలు, మళ్ళీ చిలక ముక్కు మామిడికాయలు, సెందూర, బంగినపల్లి, అలాంటివి చాలా వెరైటీస్ ఆఫ్ మామిడికాయలు వస్తాయన్నమాట ఈ చెట్లలో. చాలా బాగుంటాయి. ఒకసారి చూపిస్తాను మీకు. అప్పుడు ఇప్పుడు అన్ సీజన్ కదా, సీజన్ టైంలో ఖండితంగా మీకు చూపిస్తాను. ఇంకా అక్కడక్కడ ఒక్కొక్క బనానా, అక్కడక్కడ ఒక బనానా చెట్టు, డ్రమ్ స్టిక్ చెట్టు. ఇది మునగాకు అంటాం కదా, మునగకూరకు. దీనికి చాలా డిమాండ్ అన్నమాట సిటీస్లో. ఒక 4 రెప్పలు పెడతారు. 4 రెప్పలు పెట్టి ఇది
20 రూపీస్ 30 రూపీస్ అలా సెల్ చేస్తారనమాట. దీంట్లో మునక్కాయలు కూడా చాలా బాగా పూస్తాయి, చాలా టేస్టీగా కూడా ఉంటాయి. సాంబార్లో వేసినప్పుడు చాలా బాగుంటాయండి. మీకు కాయలు అంతా సీజన్లో వచ్చినప్పుడు ఖచ్చితంగా మీకు చూపిస్తాను. ఇప్పుడు జస్ట్ ఏమేమి ఉంది అని మాత్రం చూపిస్తాను నేను బ్లాగ్ కోసం. ఓకే చెప్పారమ్మా డ్యాన్స్ అంతా బస్లో కన్నా మనం కార్లో చెప్పక్క. చూడండి ఇది ఫస్ట్ ఇంకా తీయము హాఫ్ సెషన్. మళ్ళీ అవుట్ సైడ్ అంతా మామిడి తోట అనమాట. డిఫరెంట్ టైప్స్ ఆఫ్ మామిడికాయలు ఉంటాయి అన్నమాట అక్కడ. చూడండి ఇప్పుడు మనము తోటలో బయటంతా కొబ్బరికాయలు మెచ్యూర్డ్ కొబ్బరికాయలు ఉంటాయి కదా, కొబ్బరికాయలన్నా ఇట్లానే ఇట్లా పొట్టు తీసేస్తే దాని లోపల ఉండేదే కొబ్బరికాయ అనమాట. మళ్ళీ దాన్ని మనం పగలు కొట్టుకుని వాడుకుంటామండి. చూడండి కేరళ కొబ్బరి బండ నేను అప్పుడే చెప్పాను కదా, అదే అండి. ఇది ఆరెంజ్ కలర్లో ఉంటుంది కానీ దీని వాటర్ చాలా టేస్ట్ ఉంటాయి అన్నమాట. ఆరెంజ్ కలర్ కొబ్బరి బొండం. మళ్ళీ ఇవన్నీ బటర్ ఫ్రూట్ చెట్లే. ఇంకో డిఫరెంట్ కొబ్బరి బొండం అక్కడ లైట్ కలర్ లైట్ ఆరెంజ్ కొబ్బరి బొండం అక్కడ ఉందన్నమాట. అది చాలా బాగుంటుంది. యాక్చువల్గా ఒక్కొక్క డిఫరెంట్ టేస్ట్ ఇస్తాయి అన్నమాట కొబ్బరి బొండము. కలర్ని బట్టి ఆ వాటర్ కూడా వేరే టేస్ట్ వచ్చి ఇస్తుంది అనమాట. వాటర్ లోపల ఉన్న కొబ్బరి కూడా చాలా టేస్ట్ ఉంటుంది. అది ఒక కలర్ని బట్టి వేరే అవుతూ ఉంటాయి అన్నమాట. మళ్ళీ అక్కడ చూడండి చెరుకు ఉంది. అటు సైడు వెళ్దాం మనం. మళ్ళీ అటు సైడ్ చెరుకు, ఇటు సైడ్ అంతా కొబ్బరి బొండాలు, మామిడికాయలు, పప్పాయ. నీకే చూస్తాను. పైన తోట రోజ్ తోట. మళ్ళీ ఇంకా బనానాస్, ఇంకా ఇది సీతాఫలం చెట్టు. ఇది అటు సైడ్ సపోటా చెట్టు అది. ఇంకోటి చూడండి అక్కడ ఒక కొబ్బరి బొండం చెట్టు కనిపిస్తుందో చూడండి, ఎంత రెడ్గా ఉందో. అది కేరళ కొబ్బరి బొండం అనమాట. అది చాలా బాగుంటుంది. ఆ వాటర్ చాలా టేస్టీగా ఉంటుందండి. మామిడి చెట్లు అదంతా అవుట్ సైడ్ ఉన్నాయి. చెరుకు చాలా ఉన్నాయి అన్నమాట. చూడండి ఇదంతా బనానా, ఇదంతా బనానా అనమాట. ఇదంతా బనానా ట్రీస్. మాకు ఎక్కడైనా వెళ్ళాలనుకోండి బనానా లీవ్స్ కావాలంటే మేము ఇక్కడి నుంచి తీసుకెళ్తాము. మళ్ళీ ఇప్పుడే స్టార్ట్ అయ్యాయి బనానా. అక్కడ గ్రీన్ బనానా. ఇది ఒక చిన్న ఇల్లు అన్నమాట. మేము ఎప్పుడైనా తోటకు వస్తే ఇక్కడ వంట చేసుకోవడానికో లేకపోతే వర్షం అది ఏదో వచ్చినప్పుడు అక్కడ ఉండడానికో ఒక చిన్న రూమ్ లాగా కట్టాము. దట్ ఈస్ స్మాల్ ఫార్మ్ హౌస్ కైండ్ ఆఫ్. ఇట్ ఈస్
నాట్ ఏ పర్ఫెక్ట్ ఫార్మ్ హౌస్, ఇట్ ఈస్ కైండ్ ఆఫ్ ఫార్మ్ హౌస్. సింపుల్ గా స్టార్ట్ స్టార్ట్ అమ్మో. స్టార్ట్ అయిపోయి ఆల్రెడీ ఒక నిమిషం శోభంక మా హస్బెండ్ వాళ్ళ పిన్ని మా చిన్నత్త అవుతారు. మీరు ఆల్రెడీ చూసారు, తోకవాడు పవన్ వీడియోగ్రాఫర్, వీడియోగ్రాఫర్. షీఈ్ మై సిస్టర్ ఇన్ లా నిర్మల అక్క. చెప్పాను కదా మా అత్తయ్య గారి పెద్ద కూతురు అనమాట. చూడండి లేదు దీంట్లో ఇంట్రడ్యూస్ తిరుపతి వ్లాగ్లా. హీఈస్ మై చిత్తప్ప అన్న ఏమైనా చెప్పుకోవచ్చండి. మా పెద్ద ఆడబిడ్డ వల్ల హస్బెండ్ మిస్టర్ హరిప్రకాష్, ద గ్రేట్ డాక్యుమెంట్ రైటర్ ఇన్ హోసూర్. ఏదైనా డాక్యుమెంట్ ఏమైనా కావాలంటే అన్నయ్య గారిని మీరు వచ్చి కన్సల్ట్ చేయొచ్చు అనమాట. మిస్టర్ హరిప్రకాష్. చూడండి, ఇది సపోటా చెట్టు, అది గోవా జామకాయలు అంటాం కదా, జామకాయల చెట్టు. వచ్చి అంజూర్, అతి ఫిగ్ అంటారు కదా, ఫిగ్ డ్రై కాకుండా ముందు ఫ్రూట్ గా ఉండేటప్పుడు ఇలాంటి చెట్ల నుండి మనం ఫిగ్ ని తీస్తాం అనమాట. యాక్చువల్గా చిక్కుడు చెట్టు, మా చిన్న అత్త వాళ్ళు ఈ చిక్కుడు చెట్టుని ఈ చెట్టుకి ఎక్కించేస్తున్నారు అనమాట. చూడండి చిక్కుడు కాయలు.